พี่น้อง แม่ข้อยเป็นหยังน้อเนาะ คือหยังก้มตา ก้มหน้าก้มตาเช็ดน้ำตาไปรวดๆ บ่ บ่ เช็ดตา เพิ่นกำลัง เป็นหยังแม่ ฝัน เพิ่นกำลังสิตำบักถั่วสู่บ่าวเก่ากิน ฝัน ฝัน ฝันอยู่ ฝันกิน ฝันอยาก ฝันหยัง บ่าวเก่าคนใดที่เว้าล่าสุดน่ะบ่ คนสวรรค์ ผู้บักพอดผัวให้ โอ้ย หมอนหั่นนะแม่ ดำได้ถิ่มมาพี่แน่ อีเอ็นผัดผูปะ ผูป้าหมกถั่วผัด นานมา ผมมา บ่ได้ผมมา พวกกำลังเอาใส่โคก พวกกำลังตำจุ พวกกำลัง ผัดอีแม่ ไปเห็นเขาอีแม่ อีแม่กูก็อยากเขาแห้งๆ อีแม่ โอ้ ลูกขอโทษเด้อที่ขัดขวางความสุขแม่ โอ้ย แม่กำลังฝันอยู่ฝันกินพี่น้อง จากบ่ฝันเห็นมันจ้า เถื่อผัดว่ามันฝันเห็น มันบ่แม่นหน้าตามันเปลี่ยนหรือบ่แม่ จักจังหวะแต่เหิงของแต่ละเหิงเติบ จักแหละบ่แน่ได้ ถ้าแฟนเก่าสิคืนมา อีแม่พากูก็อยากเขาแห้งๆ เห็นอีแม่ อ้าว ตามมันนะ ตามข้าวตามแม่ พวกกำลังตามตัว บ่ได้ฝันเห็น บ่ได้เห็นฝันเห็นกันจ้า คือประมาณฝันเห็น จะค่ำอยู่นี่ หา ขึ้น ออกใหม่ค่ะ เดือนเก้าค่ะ เดือนที่รับก็ห่อข้าวค่ะ วันที่ 11 ห่อข้าว เตรียมตัวไปหาหน่อไม้ไล่อีกแล้วเนาะ อยากไปหาหน่อไม้ไล่เด้ เนาะ อีแม่จ๋า เด้อเฮ้ย และ โอ้ อดีตผัวที่เลิกลากันไปล่าสุดเด้แม่ เป็นจังไดเนาะ จะเหมาะสนิทอยู่แล้วพี่น้อง ว่าตามสื่อ จะเหมาะสนิทว่าเอฟซีทุกคนทุกคน มีซีรีส์อยู่ ครับ บ่ได้คิดเคาะได้คิดเนี่ยงนั้นหรอก บ่ได้คิดฮอด ถ้ามาคิดว่าคิดฮอดวันสองสามมื้อนะคิดฮอดอยู่ มาคิดว่าหมู่ถิ่มโตละขูดหายังบ่มี แล้วคือว่าโตนี่ก็เด็กกระดอกนะ แล้วมาคิดนอนคิดนอนอ่าน ตั้งสติสตังค์เลย ก็เลยมาหลับมาแกะไปเลยพี่น้อง ว่าตามจริงอันนี้ มันก็อาจสิมีส่วนที่แบบสิได้เลิกกันอีหลีพี่น้องเอ้ย แม่น สิได้ แม่ ไปกันเลยพี่น้อง ก็เลิกกันอีหลีกันไปแล้ว แล้วก็อีแม่เก็บไปด้วยขวดนะ ทางหลังนะ บ่จักปองจักหยัง อยู่ โอ้ย เด้นะกับจอกนะ แม่เก็บ ไปไหว้ ก็มันก็เลยสมิทสมอเลยพี่น้อง ก็คือตัวคือว่าหน้าคือว่าโตนี่ครับ ขาดเคินแฮง ขาดเคินผู้สอนผู้ชายแฮง แล้วเข้าถิ่มปานนี้โตยังสิไปงมไปเท้า ก็เลยมาสติสตังค์ก็ตั้งได้เลยพี่น้อง มันก็อาจสิหลายเทื่อแม่เอ้ยแม่ ตอนแรกนะแม่นอยู่ เจ้าอาจสิทำใจบ่ได้เพราะว่า แม่น เตี้ยนี่แหละธรรมดา คือบ่ มันหลายเทื่อเด้แม่เอ้ย เพราะตามจริงแล้วพี่น้องเอ้ยว่าเอฟซีทุกผู้ทุกคนฟัง ตะกี้นั่นละคิดละอิดละเอี่ยวนะ พี่น้อง อีกอย่างอีแม่ลาวก็แปลกอยู่รอบนี้ก็เพราะว่าลาวก็บ่ได้ ปกติลาวสิอดบ่ได้ ลาวสิแอบแชทไปหามันแม่นบ่ เออ เสร็จหลังจากก็ มื้อนั้นลาวโทรอยู่ มื้อที่ เออ มื้อล้มหมูนั่น ว่าอยากว่าเพิ่นมาเอาหมู โทรก็บ่เสีย โทรว่าให้มานี่แหละ ว่าเขาว่านั้น เขามาบ่มีเวียกออกมาเอาหมูเด้อ สิว่าเด้ ออกมาคั่วหมูเด้อ แล้วโทรจะมื้อนั้นแหละ โทรก็บ่ได้ติดสำหรับ ก็เลยสมอยเลยพี่น้อง เอาตามจริง อันนี้ว่าบ่สิว่าบ่ข่มมกข่มใจตัวเองว่าได้พี่น้อง ว่าตามจริง หมู่ก็คือว่าเฮาเฮ็ดนำกระเดะกระดาษมาว่า มื้อนั้นถามว่าบ่มีพอดีบ่ หักตะกี้แต่ก็บ่ หมู่ว่าจังซั่นเด้ ตะกี้แต่ก่อนมักกันนะก็บ่มี บ่มีจักดีมันน่ะ โอ้ย ลูกน่ะเจ็บจุกแทนอีแม่มื้อนั้นนะ มื้ออยู่ในสวนดอกกระเจียวนะ แต่บ่มีจักดีเนาะ เบิ่งแยงอิหยังก็บ่มีนะ บ่อิหยังแล้วก็ คือว่าโตนี่มักสิมักเซิงมักอิหยังแล้วก็มาตั้งสติอีหลีได้ ความเว้าความจริงพี่น้องเอฟซีทุกคน จะได้เอฟซีก็บอกให้อีแม่เข้าวัดอีก บ่ เฮาบ่เข้าวัดพี่น้อง เศร้าเด้อ กับวัดนะ เรื่องวัดน่ะบ่พันหาแล้วพี่น้อง จนนำภาษีหลวงพ่ออยู่ในวัดแล้วสิ บ่ อยู่บ่ได้ ว่าสิว่าขี้คุยใส่พวกเอฟซีทุกคนว่า เขามียายซ้อนอัน หลังจากเลิกไปว่าสิบ่ได้กินคุยบ่นะก็บ่ว่าพี่น้อง ต้องได้กิน เออ ต้องได้กินอีหลี ว่าความจริงกันพี่น้อง แล้วมาเหลือความฮักความแพงความดีเฮาแล้วบ่มี แล้วถามต่อหน้ากันใส่ซองต่อซองว่าบ่มีพอดีบ่อิหยังก็ เอา หลังจากที่ลูกออกย่างออกห่างๆอะไร เจ้าถามบ่แม่ล่ะ ถาม เออ แต่บ่มีจะดีบ่ค่อยเห็นอันนั้นอันนี้มันน่ะ ลูกจุกแฮง ลูกก็เลยย่างออกไกลๆ เออ แม่ แล้วเจ้าเลยถามมันค่อยๆ ถามมัน ถามว่ากันค่อยๆเลย บ่มี เออ เขาบ่มีแล้วก็ไปมัน แม่ก็ว่า แม่ก็ว่าทำใจว่าดีๆ นี่ได้ของแนวบ่ได้นะ ก็อยู่ไผอยู่มัน เออ อยู่ไผอยู่มัน ก็อยู่มันล่ะ น่ะ คือว่าเฮาน่ะบ่มีคุณค่าจะดี แล้วก็เลยมาสติสตังค์กูกับแม่สิค่อยบอกพ่อค่อยอันเดียวนี่ว่ะ คิดในใจดอก บ่ได้เว้าใส่มัน ก็เลยมาทำใจ ก็เลยนอน ก็บ่ได้คิดได้อ่านอะไรนะ ครับ บ่นำผัดมา มามื้อนี้ผัดพันผู้บ่าวเก่ามาทางถ่ากินข้าว ดีใจแล้ว ก็เลยตะกี้ฮ้อง ในช่วงนี้คันแม่นเจ้ามีผู้ใหม่เข้ามา เอ้ย หรือว่าผู้เก่าเข้ามานะ เจ้าก็สิ เจ้าก็สิบ่เป็นหยัง จิตใจเจ้าก็ เจ้าก็สิเพลิดเพลิน เดี๋ยวนี้จิตใจแม่ก็ธรรมดาอุ่นเอียนเลยนะ ว่าความจริงแล้วนี่ ก็คือเฮาบ่มีคุณค่า เฮาเฮ็ดเด้ มันเบิดหั่นแหละแม่เอ้ย เบิดฮักกัน เบิดเวลา เบิดเวรเบิดกรรม แม่น มันคัน มันก็สิคือลาวว่าน่ะ เบิดกรรม เบิดเวร เบิดส่ำนี้ ถ้าว่าเจ็บไข้ พาไปโรงหมอนี่ก็บ่เซา ก็พาโรงหมอนั่น แต่ว่าความจริงเด้อพี่น้อง นี่มันสิว่าหนีไปแล้วเว้ากับมันบ่แม่น ไปโรงหมอนั่นแล้วก็ไปแพทย์ส่องว่า อ้าว เป็นอะไร บ่ได้ไปบ่โรงหมอก็กลายไปแล้ว แม่ฉันกลายเป็นแม่ฮ้าง กะเป็นได้ค่ะ บ่ได้เคาะได้เงี่ยง บ่ได้พิซัง มันก็บ่ได้มาเว้าซื่อๆ นี่ ฝากเป็นกำลังใจให้แม่หน่อยเด้อพี่น้อง เด้อ ทุกผู้ทุกคน แม่ใหญ่สอนเล่าเรื่องตามที่มันเป็นมา แม่ใหญ่สอนก็ทำ แต่บ่ฮู้ว่าแม่ใหญ่สอนสิไปให้มื้อใดเด้อ ก็สิบ่ให้แม่ ส่ำแม่ตั้งได้เดือน เซาๆ สิไปหาให้หาห้อง บ่ให้นะ ให้มากะเท่าใดครั้งเท่าใดหนให้แล้วมันก็บ่มีคุณมีโน่เด้ เฮาก็เลยคิดได้ ได้คนบ่ ซั่นบางคนนั่นมันสิหนีจากกันได้บ่ ให้ นั่นแหละแม่ เจ้าต้องคิดแบบนั้น แม่คิดได้ เห็นบ่ตอนตะกี้ ตอนแต่มาตะกี้นั้นมันก็คิดห่วง ว่าบ่อยากให้มันเอาซอง ว่าบ่ได้ก็มาคิดว่าบ่เป็นผัวแต่งผัวเปกเดียวแล้วนะ เขามันอยากได้อีเหลาะตอนนั้นก็แม่ก็ยังโยหน้าว่าเอาโลด แม่ก็บ่ได้ห้ามเลย แม่ก็เปิดกว้างให้มันเลย บ่เอาแล้ว มันบ่ได้มักกับอีเหลาะ นั่นแหละว่าพื้นว่า อีเหลาะบ่ได้มักกับมัน ตอนนี้น่ะอีเหลาะน่ะมักผัวอีซีเดี๋ยวนี้ อยู่ไว้กินบ่เป็นเนาะ เอาไปเผาผัวอีซีเดี๋ยวนี้นะ อีเหลาะนั้น เออ เจ้าผัวอีซีตัวหยักตัวใหญ่คนบ่จัก แล้วเมื่อวานนี่นะมันก็อยากไป ว่าเดี๋ยวจะ แต่ว่าได้ไป 11 จำซุมเฮาเนาะ คือปลาเสียมบักค่ำๆ นะ คือว่าโทรว่าเอาเสียมมาให้ ให้สายแดกเอามาให้ แม่นซะบ่ นั่นแม่อยู่นะ เฮ็ดกินนำกันนะ เออ เอามาให้เด้อ อยู่ในคันนาและหั่น ว่าสิไป 11 นำเฮานี่แหละ ย่านแม่นอยู่ พี่น้องก็เป็นเรื่องราวอีแม่สอน วรรณภาลัยเนาะพี่น้องเนาะ โดยพี่น้อง นางกะเป็นแม่ฮ้างนางหม้ายตอนนี้ก็ได้ ทำใจได้แล้วพี่น้อง คิดว่าคือโตเดี๋ยวบ่มีคุณค่าก็เด็กก็ได้ ความฮักความแพงความ แม่ ผัวที่ดีคือ ผัวที่ดีคือ คนใหม่ค่ะ ใช่ค่ะ พี่น้องเรามีใหญ่ชอบก็ไปสิบ่มีหัวอกหัวใจได้หมู่ว่าบ่มีจักนี่แหละ ความทำเลยเจ็บไข้ก็บ่ได้อยู่พี่ซัง ขะลูกแห่งคัก ถ้าสิมาเว้าขนาดนั้นนะ แม่เลยทำใจได้พี่น้อง ถ้าสิมาเว้าขนาดนั้นนะลูกนะ โอ้ บ่มีจักที่ถามแล้วตะกี้ แม่ลูกบ่ได้ปล่อยมันไปซื่อๆ ลูกนั้น ฟ้าแตกฟ้าลั่น แล้วก็ โอ้ ตะกี้ตะเจ้า บ่ได้ยอม ก็ถามความจริงนี่นะ ตะกี้นั่นเด้ ข้อยนั่งอยู่ เจ้าก็จ้องคอหาวไปดม เจ้าก็บ่มี บ่มี แล้วคือเฮาบ่มีคุณค่าก็เด็กก็ได้ ลูกแม่ก็เลย แซ่บว่าเจ้าสีข่อยแซ่บแท้ นั่นแหละ ตะกี้เฮานั่งจังซี่ก็ว่ามันนอนแล้วก็ลางเทื่อมันก็ ดึง ลงไปนอนลง โอ้ แม่แล้วก็มาเลยมาคิดอ่านว่าหมู่บ่มีคุณ ว่าเฮานี่บ่มี เสิร์ชไว้แม่เอ้ย แน่ บ่สอค่ะ บ่เป็นหยัง ผัวที่ดีคือ คนใหม่ค่ะ คนที่เจอใหม่ค่ะ เลิศ